তুই মূল্যায়ন গরর না। হালিও আছে মিটিং ইউনিয়ন অফিসত। আঁই আইন শৃঙ্খলা অনর কমিটির সদস্য রামু উপজেলার, আবার দুর্নীতি দমন কমিশনর সহ-সভাপতি, সম্প্রীতি পরিষদর সভাপতি। এদিন্না ইউএনও সাব আঁরারে 151 হম্বল দিয়ে গরিব অলর দিবল্লাই। তিন জায়গায় খালি বাড়ি রেখি। আঁর সেক্রেটারি অইলদে কি অনর ডাক্তার হিন্দু ইবা। হদে মুরব্বি, হদে খালি বাড়ি রাখি অনত্তু কেইয়া তা ফরিবো। আঁই দি কিয়া, জিয়ারত গরাইতাম? মসজিদত তাই। জুমা মসজিদ আছে ইয়ানতো। আন্নর স্কুলত, আবার স্কুলত দি। আঁই দে আঁরে গোটা ফেসবুকত নাই দে। আঁরার ধর্ম উপদেষ্টা এক্কা গরি, ধর্মীয় নেতা গিয়া হিসেবে, দায়িত্বশীল হিসেবে এক্কা গরি গইল্লে দে। গোটা দুনিয়ারে আঁই দে ফেসবুক লাল গরি ফেলাই। আঁরে গলাতি এতদিন বাদে 42, 43, 45 বছর ওয়াজ গরিয়েরে, আঁরে খালি বাড়ি গলাইয়েরে সইদে দিয়াতি। কমবখত হরিয়ারে। আল্লাহ, আল্লাহ বাঁচাইয়ে দে। নইলে আঁই গলিলাম। আল্লাহ, মাইনষে কেনগরি হলত বাজাইতো চা দেইক্কো। টুনির গুড়াত মিডা লাগাই দি, হ্যাঁ, চাই থাইক্কে। তার বাদে মিডা চাইয়ে মন্তর এনে এনে ফেয়ারা আইয়েরে লাইন দিচ্ছে। ফেয়ারা দেইক্কে মন্তর টুট্টুই ফোয়া লই গিয়ে, টুট্টুই দেইক্কে মন্তর উন্দুর ফোয়া লই গিয়ে, উন্দুর দেইক্কে মন্তর কুঁইর ফোয়া লই গিয়ে, বিলাই ফোয়া লই গিয়ে, বিলাই দেইক্কে মন্তর কুঁইর ফোয়া লই গিয়ে, উগ্গুয়ার উগ্গুয়া ঝাটকা মারি হোয়া হোল বাজি গিয়ে। এহন বিলাই এক্কু ঝাটকা মারি, তার বাদে এনে অনর dinner set টিনার সেট বেগ্গিন বাইনে ফেলে মালিকর। ইবা এক্কু জ্বালা দুয়ার বাড়ি আছিল দিবা দে, এক্কু বাড়ি মাইজ্জে দে, মাথা চাই, ধরফরাই ধরফরাই মরি গিয়ে, যার বিলাই তারা তো মারাইয়ে দে। ইয়া, ইতারা আঁরার মাথার হঅর ইন খুলিবল্লা আসছিল নাকি? ওর না? আঁর মাথার টুপি লইবল্লা আসছিল নাকি? আঁর মুখর দাড়ি ছড়াইবল্লা আসছিল নাকি? না, অত্তু তাইরে মিডা লাগাই দিয়ে দে। এ মিডা ইনে হাম গরি দিয়ে। بسم الله الرحمن الرحيم. فاسألوا أهل الذكر إن كنتم لا تعلمون. এখলাস আর লিল্লাহিয়তর দৌলত আল্লাহ আঁরারে নসিব গরুক, আমিন ইয়া রাব্বাল আলামিন। এখলাসওয়ালা আমলর দাম আছে আল্লাহর হাছে। এখলাসর সাথে এক্কান ছোডত্তুন ছোড আমল গইল্লে আল্লায় উহুদ পাহাড় পরিমাণ সওয়াব দিবো। আর এখলাস ছাড়া আল্লাহরে রাজি গরিবার নিয়তে ন গরিয়েরে যদি অনে উহুদ পাহাড় পরিমাণ স্বর্ণ, হীরা, মুক্তা, জওহর অনে দান গইজ্জন দে অয়, তইলে ইন হনো অনর শস্য পরিমাণ সওয়াব ন দিবো। এহতাল্লা আঁরা ফইলা নম্বর তসহিহে নিয়ত। যে হনো জাগাত যাইয়ুম, যে হনো এক্কান হাজ গইজ্জুম, নিয়ত্তান শুদ্ধ গইজ্জুম। আঁর নিয়ত কি? আল্লাহ তাআলা নিয়তর উঅর সুয়াল গরিবো কিয়ামতর ময়দানত। দায়িত্ব ফুছার গরিবো, তুঁই কি গইজ্জিলা? আল্লাহ, অনর পথে মানুষ অলরে দাওয়াত দিলাম, ওয়াজ নসিহত গইজ্জিলাম, স্টেজ টেস্টেজ হাঁফাই ফাটে মাইকর তার তুরো ছিঁড়ি ফেলাইলাম। বউত জাগার মধ্যে স্টেজ ভাঁঙিয়েরে নিচে ফরি যাগই, ইবার গগ্গ পানি। হদে ইন হাম ন। তই এন গইজ্জিলা নাকি? হদ। কিন্তু তুঁই মাইনষে তোঁয়ারে বাহবা, মারহাবা, তার বাদে ফুইট্টে, এন হইবল্লা গইজ্জিলা, ফুইট্টে তো এডে, মাইনষে হইয়ে তো তোঁয়ারে, কিন্তু হতা শেষ অই গিয়ে। এডে আঁর হাছে কিছু ফাইবার নাই তোঁয়ারত্তুন। যাও। এডে গলো গই হাছা বুতর। কারি সাবত্তুন ফুছার গরিবো, তুঁই কেন গইজ্জিলা? ও মারে কেন? আঁই কেরাত ফরিয়েরে ঘুম ঘুমাইলাম। হয়তো তোঁয়ারে বড় কারি সাব হইবল্লা গইজ্জিলা দে। আল্লাহরে রাজি গরিবল্লা তুঁই ন ফারো। যা, এডে গল গই। আড়াইলে বুতর গল গই। তারফরে দানি, হয়তো তুঁই, হয়তো আঁই দুনু আতে দিলাম দে। ডেন আত আর বাঁ আতে দান খায়রাত গইজ্জিলাম দে। হদিন তোঁয়ারে মাইনষে বিশিষ্ট দানবীর, বিশিষ্ট শিল্পপতি, বিশিষ্ট ফলানা, বিশিষ্ট বিশিষ্ট যা আছে বেগ্গিন এডে লাগাই দিয়ে। ইনল্লা গইজ্জিলা দে, হয় তোঁয়ার ইন হইয়ে, হোয়া শেষ অইয়ে তোঁয়ার। ইন তো হিন্দু বর্গুয়া, বৌদ্ধ খ্রিস্টান ইতারাল্লাও হোয়া গিয়ে। ইতারাও দুনিয়াই ফাইবল্লাই, দুনিয়াই তারিফ প্রশংসাল্লা গইজ্জিল। ইন এডে ফাইয়ে তারার বদলা ইন এডে। হদি হোয়া শেষ অইয়ে, বিশিষ্ট দানবীর, শিল্পপতি, হ্যাঁ? হদুনে, অনর কুবারে ওডে ব্যানার লটকাই দে, বিশিষ্ট, বিশিষ্ট দানবীর, বিশিষ্ট ফলানা, বিশিষ্ট ফলানা। ইন হইবল্লা, হদিন শেষ অইয়ে। ওহো। এডে আঁর হাছে ফাইবল্লা কিছু নাই। ইন এডে শেষ। আল্লাহ। বড় ডর। ওয়াজ নসিহত, ইন ফ্যাশন অই গিয়ে। বড় ডর, বড় ডর। আল্লাহ, আল্লাহ, আল্লাহ ওয়ালা অলর জুতা সিধা ন গরি আইস্যি। তানার সোবত লই, তানার এজাজত ন লই, এনে এন ফেসবুক টেসবুক ইক্কে টিক্কে চাই, অনর কি নাম হয়, নিজে বাজে এন্ডিল্লা যন্ত্রপাতি লই, এক্কেবারে মসজিদর কুনু এক্কানত বই নইলে অফিসত বই, এন ফুড়া ফুড়াই তার বাদে ফেসবুকত ছাড়ি দে। তে এত্তুন অনর ইতারা কাটিং গরিয়েরে, যারা নাকি ইয়ে অল আছে, ইতারা ইয়ান এর ফেসবুক, ইবার অংশ ইয়ান লইয়েরে ভাইরাল যেত্তে অই যাগই, তো ইবা ঢাকা থেকে আগত, নরসিংদী থেকে আগত, কুমিল্লা থেকে আগত, সিলেট থেকে আগত, ফলানা থেকে আগত, আগত তাগত হইলে দাম বাড়ি যাগই ইতারা। যত টিঁয়া লইবো, এত বড় ওয়াইজ। টিঁয়া যত বেশি লইবো, এত ইবা ডঁর হুজুর, ডঁর ওয়াইজ। আগর জমানার মধ্যে আছিল দে, যুনে টিঁয়া পয়সা হম লইয়ে, উন ডঁর হুজুর, বোয়ালিশা হুজুর। গাড়ি ভাড়া বাইচ্চে দুন ফেরত দি ফেলাইয়ে, নিয়াজ সদর সাহেব হুজুর, ফটিয়ার মুফতি সাহেব হুজুর। খতিবে আজমর একজনে দর দিতে দিয়ে, আঁরা বুখারী শরীফ ফড়ির, টিঁয়া দে দে 10 টোয়া, গাড়ি ভাড়ার লাই। 10 টিক্কা নোট এক্কান। তা একজনে হদ্দে ওডা ইয়ান এক্কানা, রিয়াল লেখিলে হদিন হদ্দে আমানত। আতে কি আঁই যাই ন ফাইল্লে মরি গেলে, মুই ফেরত দিয়া ন ফরিবো নে? লেখিল। 10 টিঁয়া। আঁরা ফইলা আলী হদম গিয়ে দে, আঁরে 30 টিঁয়া দিয়ে। 1 টিক্কা নোট বেগিন। মুশকিলে গিয়ে 50 টিঁয়া, আঁই এদ্দে বুখারী সাহেব হুজুরর বাপ, জিরির মুতন সাহেব, মওলানা তৈয়ব সাহেব হুজুর, তিনো জনরে 50 টিঁয়া ধরে 150 টিঁয়া দিয়ে ওয়াজ হাদিয়া। আঁই ফোয়া, ইতারা বয়স্ক মুরব্বি। জমানা ইন গেইয়ই, ইয়া বোঁদা আগে ধরাই দিয়া ফরে, নইলে অর্ধেক তাই গাড়ি বাজাই থাকে। ইয়ে তাই দিজো, তারপর হাম শেষ। আবার টিঁয়া ডাইরেক্ট দিলে বেজাল টেজাল ফরিবো বুলি একাউন্টত ঢুকাই দিয়া ফরিবো, নইলে বিকাশত ঢুকাই দিয়া ফরিবো। এন্দি লইবার সাফ সাফ লইবার এখন। ইন হদিন ফ্যাশন অই গিয়ে। আঁই কিয়ার সমালোচনা গরিদ্দে ন, আঁই আঁর গাইল দিদ্দে। আঁর দোষ বেগ্গিন আঁই বয়ান গরিদ্দে। এত ওয়াজ ফুনির হাম ফরিবর্তন কেন? হাম নঅর কা? বোয়ালিশা হুজুরে হদ্দে, যত চাষ বেশি অর, মানুষ হদ্দে ওয়াজ বেশি তার। বুঝলে না? যত ওয়াজ বেশি অর, এত নোয়াজ ন ফরের মাইনষে। ওয়াজ গরে দে ইতেও ন ফরে এদিন নোয়াজ। ওয়াজ গরা দে ইবেও ন ফরে। ওয়াজ গরে দে ইবে গইত্তে গইত্তে রাইতর 2টা 3টা বাজে না এডি, তারপর দিন 9টা বাজে উইট্টে। ইবার ফজর নোয়াজ ফরত গিয়ে। ওয়াজ ফুনি দে ইতে, এন্দি কর্মী টর্মী যুন আছে, উনতুন বেগ্গুন, হনর কি নাম হয়, হঁত হঁত গিয়ে দে ফজর নোয়াজ হডে গিয়ে হিসাব নাই। দোয়া দুন নাই দে, বাজে সময় মগরিব নোয়াজ, এশার নোয়াজ, আসর নোয়াজ, ইন গিয়ে। হদ্দে ফরে ফরি দিয়ুম দে, কি ফরি দে। আর উন তো এক্কুড়া ওয়াজ ন ফুনে। যারা ওয়াজ গরায়, জীবনর মধ্যে ওয়াজ যারা দিয়ে, সদস্য উনে, ওয়াজ ফুনে দিলে দেইক্কো না, আঁই তো হম দেইক্কি। ইতারা হদ্দে আঁরা তো কর্মী, আঁরাত্তু কা ওয়াজ ফুনা ফইত্তো শুনছুন। ওয়াজ লাদ্দে এডে আধা বুড়া মিক্কা আছে দে উনত্তু না। আর হদুন গুরা গুরা ফুয়াইন চানা বট্টা দে উনত্তু লাদ্দে ওয়াজ। যুন আসল সমাজর নেতৃত্ব, কর্তৃত্ব, যারার আতর মধ্যে অনর কি নাম হয়, এখন সমাজ চলের। হ্যাঁ, কলেজ, ইউনিভার্সিটি, রাষ্ট্র, ফলানা দশানা বেগ্গিন। এই বৈষম্য বিরোধী ছাত্র আন্দোলনর মাধ্যমে গোটা দেশর ফট কি অই গিয়ে, ফরিবর্তন অই গিয়ে। তইলে ইতারা চাইলে ফারে। ইতারা চাইলে দেশত্তুন অনর মাদক অইতে লই, চুরি, ডাকাতি, সন্ত্রাসী। হো দেশর ফট ফরিবর্তন অইয়ে দে না, চোর ফরিবর্তন অইয়ে না। দেশর ফট ফরিবর্তন অইয়ে দে না, ঘুষ ফরিবর্তন অইয়ে না, আগত্তু আরো ঘুষ বাড়ি গিয়ে দে না। পুলিশ অল যুন হাইওয়ে পুলিশ আছে, আগে ডিউটি গইত্তো দে, কি নাম হয়, জোহরত্তু ফইয্যন্ত, ইয়া এশারত্তু ফইয্যন্ত ডিউটি গরে। মাঝে মাঝে রাতিও থাহে। ডিউটি গরে দে কি? গাড়ির লাইসেন্স পারমিট ইন আরাম ন। লাইসেন্স পারমিট আছে দে ইতারে ধরে দে, নাই দে ইতারে দুঁড়াই দে। আঁরার দেশর মধ্যে পাসপোর্ট চেক চলে দে হার, আসল বর্মাইয়ার ন। নকল বর্মাইয়া যুন আঁরা অনর পাসপোর্ট যে মানুষ আছি, আঁরার ফিছনে পুলিশ লাগাই দিয়ে দে। যুন আসল বর্মাইয়া ইতে উগ্গা পাসপোর্ট বানা দে 1.5 লাখ টিঁয়া দি, 2 লাখ টিঁয়া দি। টিঁয়ার বোঁদা দিয়ে মন্তর ইতার ঘরত নাই যে পাসপোর্ট ফোঁছাই দিয়ে। তুঁই দুর্নীতি দূর গইত্যা? আঁরার আবার কি দুর্নীতি দূর গরিদ্দে আঁরা? আঁরে একবার সেমিনারত ডাইক্কে ইভটিজিংর বিরুদ্ধে, ইউএনও সাবরে। এই মাইয়াফোয়া ইউএনও। তো আঁই হইদ্দি, ইভটিজিং কিভাবে বন্ধ হবে? ইভটিজিং মানে মাইয়াফোয়াইন্দরে জুলুম। আঁই বউত দিন ইভটিজিংর মানি বুঝি ন ফারি। আঁই এনে মাস্টরর ফোয়া দে, আঁই তো ইস্কুলর বাঁডো ন উড়ি। আঁরারে ডাইরেক্ট এনে মার ফেডত্তু ফরি এক্কা এক্কা এনে আঁডা উডা শিক্কি মন্তর দূরত মাইতে আঁর বাফে কুর্তা উগ্গা সিলাই দিয়ে এনে বইট্টে দিয়ে আইস্যে। গুল কুর্তা উগ্গা সিলাই দিয়ে, হদে অইয়ে। আঁর মাত্তু কোরআন শরীফ ফরাইয়ে, 20 ফারা ফরাইয়ে। নাজারা 20 ফারা যেত্তে অইয়ে হদে অইয়ে। চলি ফরি ফারে তো। এবার হেফজহানাত দিয়ে, 6 বছর ফুরাইয়ে, 8 বছর উইট্টে উইট্টে হেফজহানাত দিয়ে আইস্যে বটে। এডে আর ইন কি শিখি, সরাসরি উদ্দা ন জাইনতাম, এক দুই গন লেখি ন জাইনতাম, গনি ন জাইনতাম, এ সত হেফজহানাত দি ফেলাই। এডে ইভটিজিংর মানি আঁই তুয়াইতে তুয়াইতে এহন ডিকশনারি লুগত ইক্কা টিক্কা। গম গরি হল ন, বউত জনত্তু ফুছার লইছি। আঁর মাদ্রাসাত ন, মাস্টারে, BA pass master আছে, ফলানা আছে, দশানা আছে। আঁরে গম গরি বুঝাই ন ফারে। তই আঁই নিজে রিসার্চ গরি মানি বাইর গেলাম দে, আঁরা চিটাইঙ্গে ভাষাত বুঝাই দিয়া ফরিবো আগে। আঁরে তুঁই এডে শুদ্ধ ভাষাত আর দিয়ে অফিসত হইলে ন অইবো। আঁরার বোয়ালি হুজুরর হাছে একজন গিয়ে দে, হুজুর, গিয়ারে এই বাতাসরে আঁরা চিটাইঙ্গে ভাষাত কি হয়? এডে বইস্যে দে এডে ভুতর কিয়াত্তু ন আইয়ে। তোরে চিটাইঙ্গে ভাষাত কি হয়? হদ্দে উডা বইয়ার রে, বইয়ার, বইয়ার। চিটাইঙ্গে ভাষাত বাতাসরে বইয়ার হয় দে রে। হুজুর চিটাইঙ্গে ভাষার আদিবাসী। আঁরা চিটাইঙ্গে ভাষার হদুগুন অনর আদি, যুন নাকি অনর যারার হতার উঅর ভাষা প্রণয়ন অয়, এরকম মাসি। বোয়ালি শাহ হুজুরত্তুন আঁরা তফসির ফইজ্জি কোরআন শরীফর প্রথম 10 ফারা। মানি গরেদ্দে الذين يؤمنون بالغيب, মন মুসলমান, ويقيمون الصلاة, তন মুসলমান, ومما رزقناهم ينفقون, ধন মুসলমান। মন মুসলমান, তন মুসলমান, ধন মুসলমান। বিল গাইব মানি আন্দাহা জিনিসর উঅর বিশ্বাস গরন। ইয়ানরে হদ্দে তোর মনরে মুসলমান বানন। ন দেহস দে জিনিস ভুতরে বিশ্বাস গইজ্জস। ইয়ান মনরে মুসলমান বানাইয়স। ويقيمون الصلاة মানি নমাজি অই যন গই। হদ্দে ভুতরে যেত্তে আম ফাগে, কাট্টল ফাগে, হইয়া ফাগে, বাত্তু রং বাইর অ, খুশবু বাইর অ, কাট্টলর খুশবু বাইর অ, আমর। আবার হদ্দে কাট্টল ফাগিলেও নরম অয়, ফঁচিলেও নরম অয়। ফাগিলে নরম অয় দে ইবাত্তুন আইর বাইর অ, খুশবু বাইর অ, ফঁচা নরম অয় দে ইবাত্তুন গন্ধ বাইর অ। বেশকম আছে, দুনো নরমত বেশকম আছে। হদ্দে যেত্তে ভুতরে ফাগিবো, বাত্তু রং বাইরিবো। ইয়ো ভুতরে ইমান আইলে মাত্তর বাত্তু ইমানর আলামত অইলদে নমাজ, ইবা নমাজি অই যাইবো। ويقيمون الصلاة। আবার যেত্তে মন আদ্দে তন, তন মানি শরীর মুসলমান অইয়ে, ইবার ধনও মুসলমান অই যাইবো। ومما رزقناهم ينفقون, ইবার ধন ইন, এনে মুসলমান অই যাইবো। তইলে মন মুসলমান, তন মুসলমান, ধন মুসলমান। আল্লাহ। এইল্লা এইল্লা গরিয়েরে গোটা কোরআন শরীফর 10 ফারা আঁরারে, অনর কি নাম হয়? ولا تموتن إلا وأنتم مسلمون। হদ্দে মুসলমান ন অই ন মরিস। হদ্দে বেটা, মুসলমান অই মরন আদ্দে ন মরন ইন আঁর এখতিয়ারি জিনিস নে? আল্লায় মুসলমান বানাই মাইল্লে মরি ফাইজ্জুম। আর মুসলমানি ছাড়া মাইল্লে আঁত্তুন মুসলমানি ছাড়া যাগই ফরিবো। আঁরে আল্লায় হদ্দে মুসলমান ন অই ন মরিস। আঁই ইয়ান আঁর হাম তো ন, ইয়ান আঁরে কে কইলো? প্রশ্ন ধরো ন নে, নিজে নিজে। তই আঁরারে হদ্দে ইয়ানর মানি কি হইবা নি? গুনাহ অইবো, তওবা অইবো, গুনাহ অইবো, তওবা অইবো। ইমানদারর হাম অইলদে গুনাহ গইল্লে মাত্তর তওবা গরি ফেলন। হঅরত ছাতা বাইজ্জে মাত্তর ধুই ফেলন, ছাতা বাইজ্জে ধুই ফেলাইয়ো, ছাতা বাইজ্জে ধুই ফেলাইয়ো। যেত্তে ফোঁয়ারে ফোঁয়ারে ধুয়া ফরিবো, হতন দেরি অইলে ছাতা গাঢ় অই যাইবো, ইন ধুইলেও ন যাইবো আবার। এতল্লা বুলি ইয়ান দেহো দে আরক্কান বাজিলে, আরক্কান বাজিলে, আরক্কান বাজিলে গুঁড়া হাল অই যাইবো, এতে ধুইলেও হাম ন অইবো। এতল্লা ছাতা বাজনর ফোঁয়ারে ফোঁয়ারে যেত্তে ধুই ফেলাইবো, গুনাহ অনর ফোঁয়ারে ফোঁয়ারে যেত্তে তওবা গরি ফেলাইবো, তইলে আল্লাহ পাকে ইবারে তওবার উঅর মউত নসিব গরিবো। সুবহানাল্লাহ। ولا تموتن إلا وأنتم مسلمون অইবো। মুসলমান ন অই ন মরন না, ইয়ানর আল্লাহ তৌফিক দিবো তোঁয়ারে। গুনার ফোঁয়ারে ফোঁয়ারে তওবা গরা ফরিবো। তুঁই গইজ্জম এরি এরি এরি, এইত্তে এইত্তে তোঁয়ারে লই যাইবো আল্লাহ। এডে এরাত থাই যাইবা গই। তওবা নসিব ন অইবো। গুনাহ গইত্তে গইত্তে, إذا أذنب عبد نكتت في قلبه نكتة سوداء। বন্দা যেত্তে গুনাহ গরে, কলবত মাইদ্দে উগ্গা হালা দাগ ফরে। আবার তওবা ছাড়া যেত্তে গুনাহ গরে, আবার আর উগ্গা দাগ ফরে। আবার যেত্তে তওবা ন গরে, আবার গুনাহ গরে, আর উগ্গা দাগ ফরে। দাগ ফইত্তে ফইত্তে কলব ইয়ান সুচুক্কা হালা অই যাগই, কলবর আবরণ নষ্ট অই যাগই, কলবর লয় মৌলার সম্পর্ক খতম অই যাগই, কলবর লয় মদিনার সম্পর্ক খতম অই যাগই, কলবর লয় الله نور السماوات والأرض, আল্লাহর নূরর কানেকশন খতম অই যাগই। যে জিনিস চম্বুক, চম্বুকর উঅরর আবরণ যদি নষ্ট অই যাগই, এই চম্বুকে লোয়া আর ধরিবো না? ইয়ো কলবর যেত্তে অনর রুহানি শক্তি ইয়ান নষ্ট অই গিয়ই। কলব হদ্দে হন্নান? মানুষর ভিতরে এক্কান গুস্তর টুরা আছে। ألا إن في جسد بني آدم لمضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب। মানুষর ভিতরে এক্কান গুস্তর টুরা আছে, ইয়ান ঠিক থাইলে মানুষর ফুরা শরীর ঠিক থাইবো, বডি ঠিক থাইবো। ইয়ান নষ্ট অইলে বডি নষ্ট অই যাইবোই, ইঞ্জিন নষ্ট অইলে গাড়ি নষ্ট, ইয়ান আর স্টার্ট ন অইবো। এন উত্তর রঙে তঙে গাড়ির ডইল্যা আইবো দে আছা, ইয়ান ঠেলিলেও স্টার্ট ন অইবো, হদ্দুর যাইতে যাইতে আইবো আবার। হ্যাঁ। হদ্দে মানুষর ভিতরে এই কলব যিয়ান আছে, ইয়ান অইলদে অনর ألا وهي القلب। এই কলব অইলদে কলবে লাহমানি, গোস্তর কলব, ইয়ার নাম কলিজা। কলিজা মাইনষত্তু আছে, গরুত্তু আছে, ছঅলত্তু আছে, আঁশত্তু আছে, কুরাত্তু আছে, কুঁইরত্তু আছে, শিয়ালত্তু আছে, মোয়াফত্তু আছে, আফত্তু আছে, প্রাণীত্তুন বিচ্ছু, মাছি, মশা, যেদিন জিনিস ফরান আছে, ইনত্তুন কলব আছে, ছোঁড় আদ্দে বড় গরি। কলিজা নাই নে, কলিজা ছাড়া ফরানওয়ালা জিনিস অইত ফারিবো না? তো বেশকম কি অইয়ে দে ইতারার কলিজা, আঁর কলিজা, গরুর কলিজা দে বেহতর, খাইলে এন মজা। মইষর কলিজা দে বেহতর, খাইলে এন মজা। তো তোঁয়ার কলিজা দে মইষর কলিজা বেশকম কি? বেশকম আছে। মইষর কলিজা, গরুর কলিজা, অইন্য জীবজন্তুর কলিজার মাইধ্যে আল্লাহ পাকে নুরানি পাওয়ার ন রাকে, মানুষর কলবর মাইধ্যে এক্কান নুরানি পাওয়ার দিয়ে, কলবে লাহমানি, আর এক্কান অইলদে কলবে নুরানি। লাহমানি মানি গোস্তর কলব, কলিজা। ইয়ানত এক্কান আল্লাহ পাকে পাওয়ার দিয়ে, কলব দেহা যা, পাওয়ার দেহা ন যা। কলব মানি গোস্তর টুরা দেহা যা, ইয়ানর পাওয়ার দেহা ন যা। ইঞ্জিল দেহা যা, ইঞ্জিলর পাওয়ার দেহা ন যা। বেগ্গিন অদা অদা আছে, স্টার্ট নঅর। ইঞ্জিন লাগিছে, ইঞ্জিন। আবার হদে মিটার আনি চাই। ও মারি, ইবার হদে গিয়া আইসি নষ্ট অই গিয়ে। আইসি কি? অর্থাৎ ইয়ানর ভিতরে যে এক্কান অনর পাওয়ার আছে, ক্যাপাসিটি ইয়ান নষ্ট অই গিয়ে। হুমা, লাইন টাইন বেগ্গিন ক্লিয়ার। হদে, হদে, হদে। ওমা, কাট আউট সব কাছে গরি। ও আরে, 3 ইঞ্চি এক্কান তারা। ইন ফিস অই গিয়ে। আর গুরা লাইন আঁধার। লাইট আছে, ন জ্বলে। কারেন্ট টারেন্ট বেগ্গিন লাইন ক্লিয়ার। ওমা, এডে চাইদে লাইটর ভিতরে গুনা হদিন এনে সিয়ন মিক্কে লাগে না। ইয়ান চাইদে জোড়া লাগে এনে গরে। জিকির গরে ইয়ান, ন জ্বলে। কলব আছে, গোস্তর টুরা বেগ্গুনত্তু আছে। কিন্তু মওলার কানেকশন খতম অই গিয়ই, মদিনার কানেকশন খতম অই গিয়ই। ইয়ান অইলদে কলবে নুরানি, নুরানি কলব যিয়ান আছে, ইয়ান গুনা গইত্তে গইত্তে, আল্লাহ তাআলার নাফরমানি গইত্তে গইত্তে, আল্লাহ এডে মোহর মারি দিয়ে, ختم الله على قلوبهم وعلى سمعهم وعلى أبصارهم غشاوة। হদে চুরি কা গইজ্জস? আল্লার হুকুমে রে। আল্লার হুকুম ছাড়া ধুল ন লর বুলি হদ্দে না। জেনা কা গইজ্জস? আল্লার হুকুমে গইজ্জি। ডাহাতি কা গইজ্জস? আল্লার হুকুমে। ইতারে গুলি কা মাইজ্জস? আল্লার হুকুমে মাইজ্জি। ইতে বলে আল্লার হুকুমে মাইজ্জে, তো ইতারে আল্লার হুকুমে গইল্লে দোষ কি? এই হদা, ইতারা কাফের অই গিয়ে দে, ইতারার দোষ কি? ইতারা কাফের অইয়ে, ইতারার দিলত আল্লাহ মোহর মারি দিয়ে। মোহর যেত্তে মাইজ্জে, তো ইতারা আর ভালা হাম গরিত ফারের না, আর ইমান আনিত ফারের না, নমাজ ফরিত ফারের না, রোজা রাখিত ফারের না, হজ গরিত ফারের না, যাকাত, ইতারার দোষ কি? আল্লাহ কি নাম হয়, ইতারারে হাম ইয়ান গরি দিয়ে, আবার ইতারারে শাস্তি কেনে দিবো? হদে হতা ইয়ান ন। আল্লাহ তাআলা মানুষ বানানোর ফরে এক্কান বিবেক দিয়ে মানুষ অলরে, ভালা মন্দ যাচাই গরিবার ক্ষমতা দিয়ে, মানুষ অলরে বুঝ বেয়াস্তা দিয়ে, মানুষ অলর ভিতরে বিবেক দিয়ে, এই বিবেক ইয়ান দিয়েরে ভালা মন্দ দুনুয়ান যাচাই গরিবার ক্ষমতা দিয়ে, ইয়ানর হদ্দে فمن شاء فليؤمن ومن شاء فليكفر। যাত্তুন মনে হয় ইমান আন, যাত্তুন মনে হয় কুফুরি গর। কুফুরি গইত্তো হদ্দে ন। ইয়ানর মানি চুরি গইল্লেও গর গই, ডাহাতি গইল্লেও গর গই, নমাজ ফইল্লেও ফর গই, তবলিগত যাইলেও যা গই। মনর রাইস কিন্তু, জাগুয়াই গইল্লে মনর রাইস। র‍্যাবে হদ্দে যেন মনে হয় গর গই, র‍্যাপিড অ্যাকশন গ্রুপে। কিন্তু যদি এডে হনো সন্ত্রাসী কর্মকাণ্ড গরদে অয়, তইলে র‍্যাপিড অ্যাকশন গ্রুপে র‍্যাবে কি লইবো? অ্যাকশন লইবো। ইতে যেন মনে হয় গইজ্জে মতে ধরিয়েরে, কি নাম হয়, অনর বাঁধি লই যাই, যেত্তে শাস্তি দে, অ স্যার, অ স্যার, স্যার কইলে হাম ন অইবো। ইয়ার হাম ন অইবো, ইন ইয়ার আগে হাম আছিল দে। এহন ইতারা শতানি গইত্তে গইত্তে যেত্তে শতানির চরম সীমাত ফোঁইছ্যে, তই মোহর মাইজ্জে দে। মোহর মাইজ্জে দে, তারা এন গরে, খারাপ গরের দে ন। খারাপ গরের দে মোহর মাইজ্জে। তারপর আর গম গরিবার সুযোগ ন পায়। যেত্তে আল্লাহ তাআলার নাফরমানি চরম সীমাত ফোঁইছ্যে, তহন বাবে হদ্দে, তোরে আঁই ত্যেজ্য পুত্র গরি দিলাম, তুই আঁর হাঁছে ন আইস, তোরে চুগে ন দেইফান, তুই আঁর মরা মুখ ন চাবি। হনো সময় বাপ নারাজ অইয়েরে বাপে ন হঅ ফোয়ালরে, ইয়ানর মানি, ইয়া, তো তুই যেমন হেন গর, কিন্তু দেইক্কন নে, মনর রাইস। যেমন হেন গরিবার এজাজত দিয়ে দে নে, নাকি ফিডার ডল লাগাইয়ে দে? বুঝা ন ফরিবো নে? আল্লাহ হদ্দে যেমন হেন গর, এন গইত্তো হদ্দে ন। কিন্তু ইয়ার বাদে হদ্দে, إنا أعتدنا للظالمين نارا। আঁই জাহান্নামর অইন তৈয়ার গরি রাক্কি জালেম অলর লাই, কাফের অলর লাই। অনুমতি দিয়ে দে ন, ডল লাগাইয়ে দে। বুঝা ফরিবো তো, মুহতারাম হাজিরিন। তো আঁরারে আল্লায় এই ইহকাল দামি বানাইবল্লাই হদ্দে, ন জানো দে ইতারা জানাইয়া অলত্তু ফুছার গরো। জানাইয়ান মাইন দুই ডইল্লা, হদুন জানে আমল গরে। এই আমল গরিয়েরে জানে দে, এন্ডইল্লা মানুষ উনরে হদ্দে আহলুজ জিকির। জানে, মানে। দুনো ডইল্লা আছে দে উনরে হদ্দে আহলুজ জিকির। ইতে হামত আছে। জানিয়েরে হামত আছে। ইবাত্তুন ফুছার লইতে হদ্দে। উগ্গা জানে, ন মানে, শতান, ইবলিস। হযরত বোয়ালি হুজুর রহমতুল্লাহ আলাইহি ফরমাইতেন দে, হদ্দে জানার সঙ্গে সঙ্গে মানা, ইয়ান অইলদে ফয়গাম্বরি এলম। আর উগ্গা অইলদে কি জানা, ন মানা, ইবা অইলদে কি শতানি জ্ঞান। শতানে জাইনতে জাইনতে এন জানা জাইন্নে, কিন্তু ন মানে। এতল্লাই ইতে শতান অই গিয়ই। ফয়গাম্বর অল জাইন্নে, ফোঁয়ারে ফোঁয়ারে মাইন্নে। ফয়গাম্বরর সারিত অল, আল্লাহওয়ালা অল জাইন্নে, ফোঁয়ারে ফোঁয়ারে ইমানদার অলে মাইন্নে। সামি'না ওয়া আতা'না। আল্লাহ ফুনিলাম, ফোঁয়ারে ফোঁয়ারে মানি লইলাম। ইবা অইলদে ইমানদারর সিফত, ইবা অইলদে ফয়গাম্বরি সিফত। আর উগ্গা সামি'না, শুনলাম, ওয়া আসাইনা, প্রত্যাখ্যান করলাম, মানলাম না, ন মানি। ইবা অইলদে শতান, ইবলিস। ইবলিসে জানে, বেগ্গুনত্তুন বেশি জানে, ন মানে। ইবলিস অইয়ে। ফয়গাম্বর অল জাইন্নে, ফোঁয়ারে ফোঁয়ারে মাইন্নে, ইবা ফয়গাম্বর অইয়ে। ইতারারে মাইন্নে দুন, সাহাবি অইয়ে, তাবিইন অইয়ে, তবে তাবিইন অইয়ে, আইম্মায়ে মুজতাহিদিন অইয়ে, গাউস অইয়ে, কুতুব অইয়ে, আবদাল অইয়ে। জানা, সঙ্গে সঙ্গে মানা। শুধু মাইন্নে দে ন, আরো কি হর? সামি'না ওয়া আতা'না, গুফরানাকা রব্বানা ওয়া ইলাইকাল মাসির। অনরে হষ্ট দিবি ভাই, বন্ধ গরি জানন নে, নইলে আঁরে দোনা সিম মারি দি। অনরে এক হষ্ট দিবি, আঁরেও দিবো হষ্ট। হ্যাঁ, ইবা নইলে ফিচ্ছে দিবে লন। হালি উগ্গা বসি দেন দিল্লা, ইবা খতম বাদে বাদে গরি ঘর লই লই থাকে। তো ইবা হষ্টর জিনিস। ইনে জ্বালাইবো দে। নইলে ফায়াত গেলে এক মাতিবো, আর নইলে ভাত ফাতত বইলে মাতিবো, আর নোয়াজ ফইত্তো গেলে মাতিবো, আর ওয়াজ ফুইনতো গেলে মাতিবো, ইবা এন মাতে দে। আচ্ছা। অনরা হতা কই না, আঁই আর উগ্গার হতা কই দি। এত মায়া কাছে বন্ধ রাখি। ইয়ো বন্ধ ইয়ো। নইলে এত না আর ডইল কি আর কোনো মাতিতো। আচ্ছা। ফইলা শুরু রাইত দিন শতুকে মাতাইতে চাই, এনে দূর দিয়েছি। আঁই দে আর ন মাতিস। হ্যাঁ, নাই, বেলা মারতুম না, অনরাল্লা মারতুম। ইয়ান আর খেয়াল। আলহামদুলিল্লাহ। ও ভাই, অনরা দূর দূরকে বইস্যন, আঁরে দেইনে ফারা দেনে, হাসাই কেন? কেন লাগি লাগি ভাই, মাশাআল্লাহ, আলহামদুলিল্লাহ। ইবা আরো বে দূর দূরে বইস্য। ইবা আসি ফাঁসাই দে না, দূর দূরে কিয়ল্লা বইস্য দে? আইজ জোয়ান মানুষ। আসি ফাঁস অইলে না, দূরে বাসা বান্ধি বোয়া ফরে। আলহামদুলিল্লাহ। আঁই বেশি হতা ন, সময় ফুরাই যার গই, দুই এক হতা ন, সামনে কই মাফ গরি দিয়ন। ইতারা হদ্দে আল্লাহ ফুনিলাম, মানিলাম, আঁর মানা তো ঠিক ন। অনর শান মতো আঁই মানি ন ফারি। গুফরানাকা, ও আল্লাহ, ক্ষমা চাইর, মাফ চাইর। রব্বানা ওয়া ইলাইকাল মাসির। আল্লাহ, অনর হাছে আঁত্তুন যা ফরিবো, হাজিরি দিয়া ফরিবো, আঁই অনর হাছে ক্ষমা প্রার্থনা গরির। ফায়খানা গরি আইবার সময় মধ্যে দোয়া ফরের দে, এডে হদ্দে আগে মাফ চা। গুফরানাকা। আলহামদুলিল্লাহিল্লাযী আযহাবা আন্নিয়াল আযা ওয়া আফানি। ফইলা হদ্দে আল্লাহ মাফ চাইর, ইয়ার ফরে হদ্দে অনর শুকর আদায় গরির। অনে আঁর ভিতরত্তুন হষ্টদায়ক জিনিস বাইর গরি ফেলাইয়ন। ফানি এক গলস খাইলাম দে, ইন টাইম মতিন বাইর ন গেলই। ও বাজিরে, টনটনিয়া দে জনজনিয়ে, বন্ধ ধরিবো, যাত্তুন বাইর ন অর ইতে বাদে পৃথিবীর মধ্যে আর কেউ হই ন ফারিবো। পেশাবর বেগনর বাদে নলি বাই বাইর ন গেলে কেন হষ্ট লাগে they in, আল্লাহ বাদে আর কেউ হই ন ফারে। যাত্তুন অইয়ে ইতে বাদে আর কেউ হই ন ফারে। ফায়খানার হাজত অইয়ে, পেট কাঁরানি শুরু অইয়ে। ও বাবরে, মারে, ফলানারে, দশনারে, এন্দি বাইর ন অর। তো বাইর ন অইতে ন অইতে অনর ফরীক্ষা গইজ্জে, এক্সরে গইজ্জে, তো বাইর ন অর, জোলাপ দিয়ে, তো বাইর ন অর। হদ্দে বাজি এডে ফোঁট নাড়ি গিয়ই, ইবা এন্দি হাড়ি দিয়েরে, ফেডর এন্দি হাড়ি দি, তইলে উগ্গা দিয়েরে, ইবা লই আঁডো। বউত মানুষ ন দেহ, তইলে ইবা দি, হদ্দে ইবার ভিতরে যাইবো দে জিনিস মাল, অন্দি নলি দি, তোঁয়ার এন্দি আনি বন্ধ, নাকত্তুন নলি গলাই দিয়ে, এন্দি ফট গরিয়েরে আঁর ডাহাত্তুন নলি গলাই দিয়ে। আল্লাহ তাআলা আঁরে ইনত্তুন অনরে আসান দিয়ে দে। আল্লাহ তাআলার শুকর আদায় ন গরিবা না? আল্লাহর হাছে মাফ ন চাইবা না? غفرانك। আল্লাহ, অনর হাছে ক্ষমা প্রার্থনা গরির কিয়া? হাইলাম দে দুধ, অই গিয়ে দে মুত। নাকি অনরা কিন্তু দুধ থাই যাইবো? না, বেগ্গুনর কি মুত অই যাইবো? হাইলাম দে দুধ, আল্লাহ, অই গিয়ে দে মুত। হাইলাম দে আঙ্গুর 600 টিক্কা, হাইলাম দে আপেল 380 টিক্কা। অ বাজি, হতন বাদে ফটফটানি শুরু অইয়ে। ও মারে, আপেলর গেরান আরো বেশি, যত দামি জিনিস এত গেরান এত হরা। হাইলা দে অনর হাসির গোস্ত, অত্তুন নিচত্তুন মাইল বাইরিয়ে মন্তর এডে আগাগুড়া অনর রামাইন্নাসর খবর অই গিয়ে। ও মারে, ওরা হনো বাতাস উগ্গা যাইতে দে, ওদের তো তাই না বাড়ি, তাড়া বলে ওরা। কিয়া? শাক হাইয়েরে যিবা বাতাস ছাইজ্জে, শাকর জিয়ারত গরা ইবাত্তুন বাস নাই, কারণ এডে হরাহরি নাই এতল্লাই। যিবা অনর হরা হাইয়্যো, হ্যাঁ, হাজার হাজার টিঁয়ার মসল্লা দিয়েরে যিবারে সাজাইয়্যে, যিবারে ফ্রাই গইজ্জে, ইবাত্তুন মাল বাইর দিন ও এন্ডিল্লা, গেরান ও এন্ডিল্লা, যিবা যেন দামি, ইবার অনর ফঁছিলে এন হরা। মানুষ ফঁচা শোয়া ন যা, গরু ফঁচা, কুঁইর ফঁচা, উন্দুর ফঁচা, বিলাই ফঁচা, বউত বাস কম। কিন্তু মানুষ যেঁত্তে ফঁচে, মশরিক অইতে মগরিব খবর অই যাগই। কিয়া? মানুষ ইবা দামি এতল্লাই। ولقد كرمنا بني آدم، ولقد كرمنا بني آدم وحملناهم في البر والبحر ورزقناهم من الطيبات وفضلناهم على كثير ممن خلقنا تفضيلا. মানুষ অলরে আল্লাহ পাকে দামি বানাইয়্যে। এই দামি জিনিস এতল্লাই ইবারে মঅতর ফরে গোসল দিয়া ফরে, অইন্য হনো জীবজন্তুরে মঅতর ফরে গোসল ন দে, ইবা সম্মানী জিনিস দে। ইয়ার বাদে হঅ দে ইবারে হঅর চুঅর ফরাই দিয়ো, লেবাস পোশাক ফরাই দিয়ো। ইবারে অনর ফাঁচ করা হঅ দে এন্ডিল্লা মিক্কা এরিয়া, চাইর করা দে ফাঁচ করা, তিন করা। ইবারে দিয়েরে অনর কফন দফনর ব্যবস্থা গরিয়েরে, কফনর ব্যবস্থা গরি দফন গরো। ইজ্জতর সাথে ইবারে সম্মানর সাথে এডে লাড়াচাড়া গইত্তো দে হিসাব গরি লাড়া ফরিবো। কিয়া? গা বলে ফঅনা ফুরাত্তুন বারে বেশি বিষ অই যাগই। রসুল আকরম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যেঁত্তে হযরত আব্দুল্লাহ জুলবেজাদাইনরে দফন গরের, মুতার যুদ্ধর মইধ্যে অনর এন্তেকাল অনর ফরে এক ঢাকত্তুন ধইজ্জে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আরেক ঢাকত্তুন ধইজ্জে হযরত উমরে ফারুক রাদিয়াল্লাহু তাআলা আনহু, মাঝত্তুন হাত দিয়ে মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এন বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ হইয়ে যেঁত্তে রাখের, উইতারার এন্দি এক্কা মুসরা-মুসরি অই গিয়ে। আল্লাহর নবীয়ে হঅদ্দে, أكرما أخاكما। হে আবু বকর সিদ্দিক, হে উমরে ফারুক, তোঁয়ারার ভাইয়রে এক্কানা আনর সম্মান গরো, মেহেরবানি গরো, ইবারে ইজ্জত গরো, মুসরা-মুসরি ন গইজ্জো, ইবার শরীল্লান বোলা ফুরাত্তুন বারে, কেইচ্চা ফুরাত্তুন বারে বেশি বিষ অই যাগই। ফঅনা ফুরাত্তুন বারে বেশি বিষ অই যাগই। এতল্লাই মুর্দারে এ মুসরা, এ মুসরা এনতেন ন গইজ্জো। কবরত দিয়েরে হল্লা মুসরা দে হদুনে ন দেহ, পশ্চিম মিক্কা গরি দে বলে। না, একবার কবর কুরিবার সমত অনর এক্কানা কাইত গরিয়েরে কবর কুরিবা, নেড়ে দিবা, দেন গরি দিবা, মুসরা একবার অই যাগই, ফান তুঁই এন গরি গরি মুসরা মুসরি ইন ন গইজ্জো, নানা কিতাবত। হুজুর তানা আছে এডে, আঁই ছোড আলেম। গলত অইলে হই দিবো। أكرما أخاكما, তোঁয়ার ভাইয়রে সম্মান গরো। আহা। তই আইবার সমত মইধ্যে মাফ চাই চাই আ ফরের, দোয়া ফরিবার সমত মাফ চা ফরের কিয়া? দামি হাসির গোস্ত, দামি অনর কোরাল মাছ, দামি সিয়ন চইলর ভাত, হাইল্লা জিরা সিয়ন হাইলাম দে, চিনি গুড়া হাইলাম দে, অ বাজি ফুয়ানা ভাত এনে ডাইল ছাড়া হাই ফেলাইতো মনে হঅ দে এন্ডিল্লা ভাত। আঁর এন্দি যেঁত্তে মাল বাইরে বাসল্লা এডে হনকিয়ে ঠাই ন ফার ফানি। কেন দামি মানুষ তোঁয়ার ফেডর ভিতর যাইয়েরে কেন ফঁচা ফঁচি গিয়ই। হদিন রস অইয়্যে, হদিন খস অইয়্যে, আর হদিন ছেঁচ্চা অইয়্যে। রসিন তোঁয়ার শরীলর অঙ্গ প্রত্যঙ্গর মাইধ্যে গিয়ে, কিছু অনর চিনি সুগার অইয়েরে গিয়ে। ইবা যদি ন থাকে, হদে ডায়াবেটিস ডাউন অই গিয়ে। আর হদিন লবণ অই গিয়ে, গাম। নুনসা নুনসা, ইবা গাম। ইবা অইয়েরে গিয়ে শরীলত। আর হদিন অনর মিডা মিডা রস, ইন অইলদে সেপ। ফানি জাতীয় ইবা, ইবা রক্ত অইবো মিডা। বুইজ্জো না? ইঞ্জিলল্লাই বলিয়েরে তেল লাগে, মোবিল লাগে, ফানি লাগে, মানুষর শরীর চাইয়েরে ইঞ্জিল বানাইয়ে দে। এই রক্ত যিন আছে, এই রক্ত ইন অইলদে অনর কি নাম হয়, মানুষ অলল্লাই বলিয়েরে তেল মোবিল। এইল্লা অনর মানুষর ভিতরে হদিন লোড আছে, লোড, লেসুয়া, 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 লেট্টা, লেট্টা, ইন মোবিল, আর দুনিয়া গাছ, গাড়ির মোবিল ইন এক্কা লেট্টা, লেট্টা, তেল এক্কানা অনর অরুজ্জা, অরুজ্জা, যিন অরুজ্জা, অরুজ্জা, ইনর এক হুকুম, যিন অনর লেট্টা, লেট্টা, ইনর আরেক হুকুম। এইভাবে আল্লাহ পাক আঁরার ভিতরে ফিট গরি দিয়ে, হদিনরে অনর খস গইজ্জে দে, যিন খস অইয়ে ইন চাই চাইয়েরে আবার চালন দিয়েরে যেন নাকি অনর চাই চাই, অনর গুড়ি গাড়ি বেগ্গিন নিচে ফেলাই দে, উঅরে উঅরে অনর চইল্লুন তাই যাগই, এডে আবার দান তাইলে উনরে বাছি লই ফেলা। ইয়ো আল্লাহ তাআলার কুদরতে। আর দুয়ার দুইটা হত্তুন চালন আছে গুরা গুরা, ইনরে হঅ দে কিডনি। ইন দি চাই চাইয়েরে ফেশাবর থইলাত ফেশাব জমা অই গিয়ই। আবার উগ্গা টাঙ্কি আছে, ইবার সসুয়াই নেড়ে ভিতরে গলাই দিয়ে, ইবার মাইদ্দে অনর ছানি নাই, নইলে উঅরে বেগ্গিন তাই যাইতই। ইনে ডাইরেক্ট গইল্লই, ইন ফেহান অই বাইরে গিয়ই, উইন ফেশাব অই বাইরে গিয়ই, আর হদিন রক্ত অই গাত গইল্লই, আর হদিন অনর কি নাম হয়, রস অইয়েরে গাত মাইদ্দে গইল্লই। এন গরি গরি আল্লাহ তাআলা এই খানা ফিনা ইন আঁর ভিতরে হজম গরি দিয়ে। যে আল্লাহ তাআলা আঁর ভিতরে এরকম কুদরতি ব্যবস্থা গইজ্জে, এ আল্লাহর শুকর আদায় ন গরিবা না? ভাত্তুন খাই মন তরে এনে কি নাম হয়, হদিন এন্ডি লেখা ইয়ে। তে হদে এনে বেগ্গিন অইলে কোক ন দে হদে। হদে বেগ্গিন দিলে হদে চিংড়ি ন দে। ফাঁদু। জীবনর মাইদ্দে বাপ দাদা চিংড়ি ন হাবা মানি তারে। আর গিরস্ত ভাত খাইতে গিয়ে দে চিংড়ির বান্নাই গর। তার বাদে হদে, এই গেলে কি হদে ফাকি ন দে। খুঁজি হাইয়ে দে ভাত। ইতারা মাইয়া বিয়া দে ইতারাত্তুন খুঁজি হাইয়ে দে ভাত। হদে হাজার মানুষ আইবো, ভাত তৈয়ার গরা ফরিবো। নইলে ন অইবো। হদে এক্কা হম গরি আইস্যো না, 800, ন অইবো, তইলে জোয়াব। জোয়াব বলে, আয় না তো বউ, ইতার ঘরত মুর্দা। মুর্দার ঘরত মানুষ ভাত খানা খুঁজিয়েরে, আল্লাহর নবীয়ে হইয়ে দিবার শাররুত তাআম। সবচেয়ে বুরা হানা, যিবা নাকি অনর যে তুঁই জামাইর ঘরর মাইদ্দে খুশি আছি, অলিমা গরিবা তুঁই। ইয়া উইতার ঘরত্তুন ভাত্তুন হঅর, মাইয়ার বউর ঘরত্তুন খুঁজিয়রে। আরো বন্নাই গরর। তার বাদে অনর গুয়ানা ফাতি দেয়া ফরিবো দে তোঁয়াত্তুন। তা দাবি গরিয়রে টিয়া লর, হদে কে দিবো? অন্দি যিবা আছে ঘটক, ইবা ইয়ে মানে দুনু মিক্কা ঘটক হদুন আছে দে, এডে ন তাইবো, আঁরার ইক্কার হতা হইদ্দে। দুনু মিক্কা, মানে, উইতারা যাইয়েরে হইবো দে ইন হাজারর বাসা ফোয়া। ইন আল্লাহর রহমতে চাইতে আবার দেন দিল। ও মা রে, ইন হজনে কেন গরি হিসাব নেই। তোঁয়ার কোয়াল ভালা অইয়ে দে, তোঁয়ার ইক্কা খিয়াল দিয়ে দিয়ান। এন হইয়েরে এন্দি কিছু মাল হামাইবো। আবার ইবারে আইয়েরে হইবো দে, বাজি ইন মাইয়াফোয়া, হাজারর বাসা মাইয়াফোয়া। ইন হজনে হই মিক্কা টানাটানি গরে, তোঁয়ারে দিলে ইন বউত, এন গরিয়রে ইবারে হতন, এন তেন গরিয়রে অনর লাইন চাইন গরে। তার বাদে দুনু মিক্কা তুঁই ইবারে কি কি দিবা? অনর ফার্নিচার কি দিবা? তার বাদে অনর কি নাম হয়, ফুল ফার্নিচার দেয়া ফরিবো, ফ্রিজ দেয়া ফরিবো, অমুক দেয়া ফরিবো, সমুক দেয়া ফরিবো। এক্কান কি নাম হয়, আজকে হোন্ডা টোন্ডা দিলে ন অইবো, এক্সিও, এক্স করোলা, in x Corolla তরোলা, আজকে প্রিমিও, আরেক্কান উঅত্তু যাইয়েরে কি নাম হয়, অনর কি নাম এলিয়ন, হেন তেন এক্কান দামি মিক্কা গাড়ি দেয়া ফরিবো, ইন তিন, ও মারে। হদে ফাইল্লে পৌরসভাত এক্কান জাগা দেয়া ফরিবো ঠিক গরিয়রে। আর নইলে উগ্গা বিদেশর ভিসা দেয়া ফরিবো। ইন তিন বেগ্গিন। বিয়া গরদ্দে আল্লাহর রসুলর সুন্নত আদায় গরিবল্লাই। ইতাত্তু তো বিয়া গরনর দরহার নাই। ইতে ফেসবুকর মাইদ্দে এত্তবারে সুন্দর সুন্দর জিনিস ফত্তিন চুগে দেখের। ইন মাল হামাইবল্লা গরদ্দে বিয়া। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, মানুষ চাইরগান জিনিস চাই বিয়া গরে। তুনকাহুল মারাতু লিআরবা, লিমালিহা ওয়া লিজামালিহা ওয়া লিহাসাবিহা ওয়া লিদীনিহা। কে মাল চাই গরে, কে সুন্দর চাই গরে, কে বংশ গেঁত চাইয়েরে গরে। বংশ গেঁত কিয়ল্লা চা ফরেদ্দে? ইবা এমপি সাবর এগানা তেগানা অইলে, ওয়ার্ড সভাপতির ফলানা তাসানা অইলে, অন্দি অনর কি নাম হয়, চোরা চালানত মাঝে যদি ধরা ফরে, হডে? মরিচ্চা চেকপোস্টত লেদা, ইয়াবা আনেদ্দে। তুই এন্দি ফোন দিলে, হ্যাঁ, হ্যালো, এটা আমার লোক। নেতায় হইবো দে, ইবা আঁর মানুষ। হ্যাঁ, আমি অমুক নেতা, আমি কথা বলছি, ফাডা কথা বলছি। হ্যাঁ, স্যার, এনে পুলিশর গাড়িত গরি ফোঁছাই দে ঘরত। ও, কুরা চুর অলরে ধরিয়েরে চালান দের, আসল বড্ডা হাইতে অলরে কি গরি দের, রেহাই দি ফেলার। কুরা চুর মানে উগ্গা এত্তর কুট্টা ইন্নে নইলে দিয়ে এন গইজ্জে আবুল বিড়ির ইয়া, ভরিয়েরে হাইবল্লা, ইতারে চালান দি ফেলে ইয়ার হদিন গলাই দিয়ে। আর নইলে হনো কিয়া দুশমনি গইজ্জে মনে হই, হেন তেন, হেন তেন গরি, এরে দে হুতর গলাই দিয়ে দিবে চালান দি ফেলে। শয়তান। দেশ গোডা ধ্বংস গরি দিয়ে। আনছে না? তো হইদ্দে ইভটিজিং বন্ধ গরিবল্লাই, তা আঁই হইদ্দে ইভটিজিং কেমনে বন্ধ হবে? ছাগল একটারে লাম্বা রশি দিয়ে বানছেন ফানর বরজের মধ্যে। ফানর বরজে নতুন নতুন আগা লাগাইছে। আগা লাগাইছে, ছাগলটারে বানছে। ছাগলরে বলে, "হে ছাগল, যদিও তোমাকে লম্বা রশি দিয়ে বানছি, তো এখানে নতুন নতুন আগা লাগাইছি, এখানে মুখ দিও না।" ছাগলে হদে, "এই, আমার নাম ছাগল, বাজে কথা কইস না। এই সমস্ত কমল কমল পাতা দেখলে আমি হইয়া যাই পাগল। আর এখন তুই এবার মুখ ন দিতে হদে। এই, এডে হল ফাতা উনত মুখ দিলে তোরে জেলত দিম, মনে হইলে ফাঁসি দে গই, আগে এক কোঁয়ার মারি যাইয়ুম।" ইয়ানরে ইভটিজিং বন্ধ গরতে হন্ডিল্লা? এক সময় অনস্ত গরিয়া এসাইলাম কাউন্টারর মধ্যে ইভটিজিংর যে আইন গইজ্জে, হনকিয়ে যদি ইভটিজিং গরে, মাইয়াফোয়ারে জুলায়, ইতারে অনর 3 বছরর ফইলে জেল, এন তেন বউত নিয়ম কানুন গইজ্জে। ইন আর ন মানে আর, আঁরা ইমাম অলরে চিডি দিয়ে, হ্যাঁ, ইতারারে হর। হুজুর সাব, তারা এক্কানা ইনর সম্বন্ধে ওয়াজ গইজ্জো। এডে মাইনষরে হর, ইভটিজিং বন্ধ করুন, ধর্মীয় অনুশাসন মেনে চলুন। ধর্মীয় অনুশাসন মেনে চলুন। আইয়েরে শেষ পর্যন্ত মৌলইর দুয়ারত, ইমামর দুয়ারত, মাদ্রাসার ইনর দুয়ারত নাই দেয়া হইছে। এনে এতদিন ধান ন ধারে। তো ইতারা কেন গরে? একজন মরদফোয়া, একজন মাইয়াফোয়া, একজন আছে, একজনে ধইজ্জে। রং বেরঙর হঅর গাত দিয়ে, পিকআপ এক্কানত বাঁশ বাইন্ধে, তার বাদে এডে নাচের। ইভটিজিংর বিরুদ্ধে বলে র‍্যালি বাইর গইজ্জে দে। সোনা বন্ধু তুই আমারে করলি দিওয়ানা রে বন্ধু, করলি দিওয়ানা, মনে তো মানে না, দিলে তো বুঝে না। সোনা বন্ধু তুই আমারে করলি দিওয়ানা। হো হো ফালা। আঁই দে কি? আঁর খাদেম যিবা আছে, হদে র‍্যালি বাইর গইজ্জে। আঁই র‍্যালি কি? আঁরে বুঝাইয়ে। ও মারে, ইন বলে ইভটিজিংর বিরুদ্ধে গিয়া গরের দে। জুলাইতে হর দে, আঁই দি জুলি সোলার। ইতারে জুলাইলে কি দিবো বুলি হইয়ে দে? জেলত। ইবা সোলার দে কেন গরিবো তুই? ধরি এনে গরের দিবা সোলার দে না, না। বা, আইন গইজ্জো। আইজো এক্কান মাইয়াফোয়া লই আলিদা কি গরি ন ফারি? এক্কান মাইয়াফোয়া চলিবো দে, এডে মরদফোয়া ন উডিবো, এন্ডিল্লা এক্কান বাস দি ফাইজ্জি নে আঁরা, এন্ডিল্লা এক্কান টেম্পু দি ফাইজ্জি নে, শুধু মাইয়াফোয়া ফরিবো দে, মরদফোয়া ন ফরিবো, এন্ডিল্লা এগজা, ইন আইজকাল কিছু কিছু অর দে, অনর, তারফরেও তো আঁরা সহশিক্ষা বন্ধ ন অয়, এক্কু ফোঁয়ারে কি নাম হয়, আর নারী পুরুষ এক্কু ফোঁয়ারে বই, তার বাদে এডে কি নাম হয়, হুজুরে এন্দি ওয়াজ তকরির গরের, সারে, ইতারা দুনোজনে অনর কি নাম হয়, প্রেমর সবক ফরের, বেয়াদবি মাফ গইজ্জো। কিয়র ফালতু কি নাম হয়? এডে আবার সুনাগরিক তৈয়ারি বললে, এই আলেম উলামা অল যারা ওয়াজ নসিহত গরের, চোরর বিরুদ্ধে, ডাহাইতর বিরুদ্ধে, ইভটিজিংর বিরুদ্ধে, মানুষ অলরে আল্লাহর ফথে ডাকের, জিকিরর ফথে ডাকের, ইতারারে হনোদিন এক্কান 1 টিক্কা নোট সরকারে, হনো সরকারে ফুরস্কার দিয়ে না? যারা নাকি দুর্নীতি দমনর বিরুদ্ধে এন গইজ্জে, তেন গইজ্জে হইয়রে, উনল্লা ফইত্তো বছরে বছরে অনর বেতন আছে, ইতারাল্লা বুলিয়রে এক্সট্রা কি আছে, সম্মানী ভাতা আছে, ঈদে চাঁদে ইতারার বোনাস আছে, ইতারার ফোন আছে। হনো উগ্গা মসজিদর ইমাম সাব এদিন ওয়াজ গইজ্জে দে জুমাত, এদিন ওয়াজ গইজ্জে দে আলেম উলামা অলে ফত্যেক মঞ্চর মইধ্যে চুরি গইল্লে এন অইবো, জেনা গইল্লে এন অইবো, ইভটিজিং গইল্লে এন অইবো, আরজনর মাল হাইলে এন অইবো, আরজনর অনর হাট্টল হাইলে এন অইবো, মুষ্টি হাইলে এন অইবো, আরজনর চিনামুলা হাইলে এন অইবো, আরজনর গাছর সুয়ারি সুয়া চুর গইল্লে এন অইবো, মাইনষর ঘরর কি নাম হয় তরমুজ বাকি চুর গইল্লে এন অইবো, মিডা কদু চুর গরি হাইলে এন অইবো। এই আঁরার হনোদিন অনর খুশি ফুরস্কার দন তো দূরর হতা, আলহামদুলিল্লাহ ন ফরে জীবনর মইধ্যে হনো সরকারি কর্মকর্তা, হনো নেতা, হনো কেতা। ইন আঁই হইয়ে দি। হ্যাঁ, কি মূল্যায়ন গরর না? হালিও আছে মিটিং, ইউনিয়ন অফিসত। আঁই আইন শৃঙ্খলা অনর কমিটির সদস্য, রামু উপজেলার। আবার দুর্নীতি দমন কমিশনর সহ-সভাপতি, সম্প্রীতি পরিষদর সভাপতি। এদিন না, ইউএনও সাব আঁরারে 151 কম্বল দিয়ে গরিব অলর দিবল্লাই। তিন জায়গায় খালি বাড়ি রেখে। আর সেক্রেটারি অইলদে কি অনর ডাক্তার হিন্দু ইবা। হদে, মুরব্বি, হদে, হালি বাড়ি রাখি, অনত্তু কেন তা ফরিবো। আঁই দি কিয়া জিয়ারত গরাইতাম? মসজিদত তাই। জুমা মসজিদ আছে ইয়ান তো। আন্নর ইস্কুলত, তা আবার ইস্কুলত দি। আঁই দে আঁরে গোটা ফেসবুকত নাই দে। আঁরে ধর্ম উপদেষ্টা এক্কা গরি, ধর্মীয় নেতা গিয়া হিসেবে, দায়িত্বশীল হিসেবে এক্কা গরি গইল্লে দে। গোটা দুনিয়ারে আঁই দে ফেসবুক লাল গরি ফেলাই। আঁরে গলাতি এতদিন বাদে 42, 43, 45 বছর ওয়াজ গরিয়েরে, আঁরে হালি বাড়ি গলাইয়েরে সইদে দিয়াতি। কমবখত হরি। আল্লাহ, আল্লাহ বাঁচাইয়ে দে। নইলে আঁই গলিলাম। আল্লাহ। মাইনষে কেনগরি হলত বাজাইতো চা দেইক্কো। টুনির গুড়াত মিডা লাগাই দি, চাই থাইক্কে। তার বাদে মিডা চাই ইমান্তর এনে এনে ফিয়ারা আইয়েরে লাইন দিচ্ছে। ফিয়ারা দেইক্যে মন চার টুট্টুই ফঅল অই গিয়ই, টুট্টুই দেইক্যে মন চার উন্দুর ফঅল অই গিয়ই, উন্দুর দেইক্যে মন চার কুঁইর ফঅল অই গিয়ই, বিলাই ফঅল অই গিয়ই, বিলাই দেইক্যে মন চার কুঁইর ফঅল অই গিয়ই, উগ্গুয়ার উগ্গুয়া ঝাটকা মারি হোয়া হোল বাজি গিয়ই। এহন বিলাই এক্কু ঝাটকা মারি, তার বাদে অনর dinner set Tina সেট বেগ্গিন বাইনে ফেলে মালিকর। ইবা এক্কু জ্বালা দুয়ার বাড়ি আছিল, ইবা এক্কু বাড়ি মাইজ্জে দে, মাথা চাই, ধরফরাই ধরফরাই মরি গিয়ে, যার বিলাই তারা তো মারাইয়ে দে। ইয়া, ইতারা আঁরার মাথার হঅর ইন খুলিবল্লা আসছিল নাকি? অর না। আঁর মাথার টুপি লইবল্লা আসছিল নাকি? আঁর মুখর দাড়ি ছড়াইবল্লা আসছিল নাকি? না, অত্তু তাইরে বিড়া লাগাই দিয়ে দে। এই মিডা ইনে হাম গরি দিয়ে। আঁর মাইয়ার হঅর আঁই বাজারত্তু কিনি আনি শর্ট কামিজ আঁই দিই দে আঁর মাইয়ারে। শর্ট কামিজ মানি যিবা দি সতর ডাহা ন যা, ফাছার উঅরে থাকে দে হঅর হদুন উন অইলদে শর্ট কামিজ। আঁই এদ্দিন আঁর মাইয়ার ছোড বেল্লা হঅর কিনতে গিয়ি, দোয়ানদার আঁরে বাইট্টা মিক্কা উগ্গা দিয়ে। তা আঁই হইদ্দে, "ভাই, এটা কি?" ভালা চাই দে না। হদ্দে, "হুজুর, ইন অনর কোয়াল ভালা দে।" হদ্দে, "তুয়াই দে দি ন ফারি।" আঁই হইদ্দে, "আঁর কোয়াল হন্দি ভালা অইলে এন্ডিল্লা আদ্দিন না গিয়ে।" হদ্দে, "হুজুর, ইন," হদ্দে, "ইয়া মডেল ইবা চলের দে।" আঁই হইদ্দে, "কি মডেল ইবা চলের দে? আঁই মদিনার মডেল তুয়াই, তুঁই আঁরে হড়িয়ার মডেল দিতে, গইয়াহাটির মডেল দিয়ো দে।" বলে, হিত্তার জাগা ন ফঅদ্দে বলে, কোয়াল ভালা অইয়ে দে বলে, আর আঁই বলে ইবা লইতাম। হ্যাঁ? যিবা গাত দিলে ভুতরর অবস্থা বাত্তু দেহা যা। ইন হঅর ন, ইন অইলদে সুয়র। আঁরার মাওলানা মজহারুল ইসলাম সাহেব রহমতুল্লাহ আলাইহি হইতো, মানুষ টানুষ, ভাত টাত, চালন টালন। মানুষ টানুষ আসেনি বা, ভাত টাত খাইবো নি? হুজুর তার ইক্কার হতা ইনান দিলাম ইক্কা। হদ্দে বা মানুষ বুঝিলাম, টানুষ ন বুঝিলাম, ভাত বুঝিলাম, টাত ন বুঝিলাম, ঘর বুঝিলাম, টর ন বুঝিলাম, গাড়ি টাড়ি, গাড়ি বুঝিলাম, টাড়ি ন বুঝিলাম ওবা। ওবা, গাড়ি হঅদে যিয়ানত মানুষ চরে, টাড়ি হঅদে যিয়ান এনে অশ্বত বইতে ন চরে মানুষ। ভাত হঅদে যুন হা যায়, টাত হঅদে যুন কুঁইরও ন হায়, হঅর হঅদে যিন ফিঁদা যায়, আর টর হঅদে যিন ফিঁদিলে বাত্তু তাইয়েরে লেন্ডা দেহা যায়। ঘর হঅদে যিয়ান তাহনর উপযোগী, টর হঅদে যিয়ান তাহনর উপযোগী ন। হঅর হঅদে যিয়ান ফিঁদনর উপযোগী, টর মানি সারাগত বতিও দিয়া ন যায়। মুলা বিয়ারির ঠাং, গিয়ান নাই, সারাগত বতি ন দেনে, টর ইন। আঁই মানুষ না, আঁই তো টানুষ। মানুষ অইলে মনুষ্যত্ব নাই আঁর ভিতরে। মানুষ অইলে মানবতা আঁর ভিতরে নাই। আল্লাহর নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আঁরাল্লাই দোয়া শিখাই দিয়ে, اللهم بارك لنا في رجب وشعبان وبلغنا رمضان। রমজান পর্যন্ত পৌঁছাই দিও। রমজান শরীফর চান উলনর ফোঁয়ারে ফোঁয়ারে আল্লাহ তাআলার আরশর নিচে দি উগ্গা বাতাস চলিবো, যিবার নাম মসিরা। এই বাতাস ইবা জন্নতর দরজার লই, জন্নতর জানালার লই যাইয়েরে ধাক্কা লাগিবো। এন সময় মধ্যে জন্নতর হুর ফরি অল ফঅল অই যাইবোই, ইন বাইরিয়েরে জন্নতর দুয়ারত আই যাইবোই। জন্নতর যিবার দারগা আছে, এই সময় দারগা রিদওয়ানুল জান্নার হাছে আইবো। يا رضوان الجنة، ما هذه الليلة؟ হে রিদওয়ান ফেরেশতা, আজিয়ার রাইত ইবা হন রাইত? এডইল্লা সুন্দর আওয়াজ, এডইল্লা সুর আঁরা আর হনদিন ন ফুনি। রিদওয়ান ফেরেশতায় কইবো, أما تعرفون ما هذه الليلة؟ আজিয়ার রাইত ইবা হন রাইত তোঁয়ারা ন জানো নে? هذه أول ليلة من رمضان। আজিয়ার রাইত ইবা রমজান শরীফর প্রথম রাইত, যিবা আল্লাহ পাকে আহমদ মুস্তাফা মুহাম্মদ মুজতবা, বেক্কুনে হন সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইবার উম্মত অলরে আল্লাহ পাকে দান গইজ্জে, সুবহানাল্লাহ। 30 রোজা হনো নবীরে ন দে, হনো রসুলরে, হনো নবী অলর উম্মত অলরে আল্লাহ পাকে ন দে, একমাত্র আঁরার বাদে। এই ফইত্য রাইত শেষ অনর ফোঁয়ারে ফোঁয়ারে, লম্বা হাদিস, আল্লাহ তাআলা 10 লক্ষ জাহান্নামর আসামি খালাস দিয়েরে জন্নতি বানাইবো, সুবহানাল্লাহ। ফইত্য রাতিয়ে 10 লাখ, 10 লাখ মাফ গইল্লে এক মাসে 3 কোটি মাফ পাইবো। আবার ঈদর রাইতত এদুন, এদুন মানে আরো 3 কোটি, সর্বমোট 6 কোটি মানুষ রমজান এবং ঈদর রাইতর মধ্যে খালাস পাইবো। إلا أربعة। খুশির হবর, তোঁয়ার দুঃসংবাদ, চাইরজন মানুষ। এই চাইর প্রকার মাইনষর ভিতরে আঁর নাম আছে নে? চাচির নাম তাইলে নেতা দি, কেতা দি, টিঁয়া দি হাড়াই লওয়া ফরে, নইলে পুলিশে দুঁরাইবো দে দুঁরা। ইয়ো এডিয়ে চাচিরে তো নাম হাড়াই যদি ন ফেলো, তইলে জাহান্নামত যন ছাড়া উপায় নাই। এন দুঁরা দুঁরাইবো গজবর ফেরেশতা অলে। হদুন হন? 1 নম্বর অইলদে মুদমিনু খমর, শরাবিয়ার মদতি, ইয়াবাখোর, হ্যাঁ, উস্কি, ব্রান্ডি, গাঁজা, হিরোইন, যে বাংলা মদ, ইংরেজি মদ, উর্দু মদ, আলী হদমর বানাইয়া মদ, লামার বানাইয়া মদ, চাকে বানাদে মদ, তার বাদে তানসি, রুমা, এডের মধ্যে অনর লারমা, মারমা, বার্মা, যেত ডইল্লা জাতি আছে, এক একজনর মদ বানানি এক এক ডইল্লা, যিন খাইলে মন্তর অনর এন লেন্ডা অই যাগই। الخمر جماع الإثم, শরাব আর মদ অইলদে সমস্ত গুনার কমপ্লেক্স। মারে যাইয়েরে হদে ববু, বাফরে হদে তালতা কেন আছো? বড় ভাইয়রে যাইয়েরে হঅদে, "আঙ্কেল, কাক্কু ভালা আছো নি?" "ও মারে, হঅর এনে কুয়াইয়েরে ল্যান্ড অই গিয়ে।" ইবা অইলো চেয়ারম্যান ইতি। সাবধান। এন হনো গুনা নাই, শরাবখুরে ন গরিবো দে। চুরি হঅ, ডাহাতি হঅ, গালি হঅ, খুন হঅ, ল্যান্ড অই যন গই হঅ, জেনা ব্যভিচার হঅ। শরাবখুরে ন গরিবো দে এন হনো গুনা নাই। এতল্লা জুম্মাউল ইসমি, গুনার কমপ্লেক্স। ইতার গুনা মাফ ন অইবো যতন এত্তু তওবা ন গরে। 2 নম্বর, মাতা পিতার নাফরমানি গরিয়ে। ইতে যতন জাহেরি খুদা মা বাফত্তুন মাফ ন অলো, কুয়াল গই জট অইলেও হাম ন অইবো। 3 নম্বর, আত্মীয়তার বন্ধন ছিন্নকারী। 4 নম্বর, যিবা মাইনষরে হতা লাগাইয়েরে একজনর একজনর সম্পর্ক নষ্ট গরে, মিছা সাক্ষী দে, মিথ্যা মামলা গরে, আরেকজনরে আরামে থাইতে ন দে, জামাই বউত কেনে হইজ্জা লাগাই দিবো, ভাইয়ে ভাইয়ে কেনে হইজ্জা লাগাই দিবো, চাচা ভাইফুতে কেনে হইজ্জা লাগাই দিবো, সমাজর ভালা মাইনষর সম্পর্করে কিভাবে নষ্ট গরিবো, এই চাইর ডইল্যা মাইনষর গুনা আল্লাহ মাফ ন গরিবো। আল্লাহ আঁরারে তৌফিক দান গরুক। وآخر دعوانا أن الحمد لله رب العالمين. আঁই আরো 5 মিনিট দেরি গরি ফেলি। السلام عليكم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف. ইয়া আল্লাহ, রাশেদ ভাই আল্লাহ অসুস্থ, ঢাকার মধ্যে আছে, আল্লাহ শেফায়ে কামেলা আজিল আতা গরো। আল্লাহ, যে ভাই অলে মেহনত গরি, আল্লাহ, টিয়া পয়সা দিয়েরে আজিয়ার মাহফিলর আয়োজন গইল্যো। আল্লাহ, তানার আতে বল দঅ, হায়াতে তৈয়বা দান গরো, মুরব্বি অলর গুনাহ খাতা মাফ গরো, আল্লাহ, এলাকার হেদায়েতর জরিয়া উসিলা বানাই দঅ। আল্লাহ, আজিয়ার মাহফিলর মধ্যে বড় বড় মুরব্বি অল, ফটিয়ার মতন সাহেব হুজুর তান অইতে আল্লাহ, বাইন্নাসরর মতন সাহেব হুজুর তান অইতে আরো বড় বড় আল্লাহ মুরব্বি অল তশরিফ আনিবো। আল্লাহ, বেগ্গুনর সিনারে খুলি দঅ, শরহে সদর গরি দঅ। আল্লাহ, যারা নাকি আল্লাহ আয়োজন গইজ্জে, তানারে আল্লাহ আয়োজনরে কবুল ফরমঅ। এলাকার মধ্যে যেদুন মা বইন আছে, পর্দানশীন বানাই দঅ, ফোয়াছা মা বাবার খেদমত গরইন্না বানাই দঅ, নেশা মদ গরে দে ইতারে নেশা ছাড়ি দিবার তৌফিক দান গরো, আঁরারে সেলা রাহিমির তৌফিক দঅ। আল্লাহ, আঁরা একজন আরেকজনর ভিতরে কুণ্ডল সৃষ্টি গরি দি, দিনত্তু আঁরারে তওবা গরিবার তৌফিক দান গরো। ইয়া আল্লাহ, বেয়ারাইম্মা অলরে শেফা দঅ, খাস গরি রাশেদ ভাইয়রে শেফায়ে কামেলা আজিলা আতা গরো। آمين برحمتك يا أرحم الراحمين.